뺏기. 안녕하세요, 아바입니다. 오늘은 저번 KK에 이어서 유튜브 구경하고 있는 뽀얀 직접 만들어볼 겁니다. 갑시다. 일단 제 채널 사랑해요. 유튜버 모델이다. 급하게 있습니다. 뽀얀 눈썹을 만들면 돼요. 동글색 눈썹을 살찌우면 됩니다. 속눈썹 그릴까요? 귀엽게. 하나 만들고 또 똑같이 돼요. 눈두 때문도 귀여운 입으로 지으면 됩니다. 좋아하고 인라인으로 달아주세요. 뽀득 귀여워. 누가 믿었다면 샌드위치는 그냥 스팸 플런치 슬라이스 하겠습니다. 샌드위치 인기 작아도 괜찮아요. 이거 빨리 죽살 아주 좋을 겁니다. 크기만 맞게 뚜껑입니다. 끝입니다. 이제 마지막 롤토마토 시즈입니다. 토마토 만들어주세요. 반죽이 괜찮게 된 겁니다. 이 준비를 끝나요. 어리만 바로 파를 만들어줍니다. 돼지머리 다리를 가져서 꽃밭처럼 보여줬어요. 러시지 남색밭을 퀄리티 위에 진짜 커져요. 두둥이에 깃털을 주고 눈썹편을 쉬워서 살짝 해나가 텍스처에서 그냥 꽁지 포트를 뿌렸습니다. 올리브 올려주고 팔 디테일 너무 귀여운 뽀얀이 손수리 김 올려주고 생크림을 달줍니다. 뽀얀이 완성이다. 그냥 나중에 못 먹어. 제가 세상 좋아하는 음식 엄마 만든 음식 오래 먹어줬습니다. 잘 먹겠습니다. 귀여운 뽀얀 맛있는 오리브 고기라니 너무 행복해요. 빠르득 전 도박집단 편집밥 배려 넣어봐야겠어요. 오늘 라면은 진미김입니다. 하도비는 시험에서 더 많았대요. 깔끔한 먹음 바랍니다. 그리 떼어내고 오리브 고기 한 tum입니다. 마지막 먹고 케첩 크림 다리는 예쁘다. 잘 먹자. 잘 먹으세요. 빠르득